రైతు సోదరులందరికీ నమస్కారం. ఈరోజు మీ ముందుకు మహీంద్రా 575 డిఐఎక్స్పి ప్లస్ గల వాహనాన్ని అమ్మకానికి తీసుకురావడం జరిగింది. ఈ యొక్క వాహనం డీటెయిల్స్ తెలుసుకునే ముందు నాదొక చిన్న రిక్వెస్ట్. మీ దగ్గర వాహనం ఏదైనా అమ్మాలనుకుంటే మా యొక్క వాట్సాప్ నెంబర్కి పూర్తి వివరాలతో సంప్రదించగలరు. ఈ యొక్క మహీంద్రా మోడల్ వచ్చేసి 12వ తారీఖు 11వ నెల 2021 మోడల్ 2021 మోడల్. దీని యొక్క ధర వచ్చేసి 5,50,000 చెప్తున్నారు. రేటు గురించి మీరు ఏదైనా మాట్లాడాలనుకుంటే డైరెక్ట్ ఓనర్ నెంబర్కు కాల్ చేసి మాట్లాడుకోవచ్చు. ఓనర్ యొక్క నెంబర్ వీడియో కింద టైటిల్లో కానీ లేదా డిస్క్రిప్షన్లో కానీ ఇవ్వడం జరుగుతుంది. ఈ వీడియో చూస్తున్న ప్రతి ఒక్కరు కూడా మన ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే ప్రతిరోజు మన ఛానల్లో పడే సెకండ్ వెహికల్స్, ట్రాక్టర్, కారు, జేసీబీలు, ఇలా హార్వెస్టర్లు ప్రతిరోజు మన ఛానల్లో అప్లోడ్ చేయబడతాయి. సో అందరు కూడా సబ్స్క్రైబ్ చేసుకోండి. బండి లొకేషన్ వచ్చేసి గ్రామం గోదూరు, మండలం ఇబ్రహీపట్నం, జిల్లా జగిత్యాల, తెలంగాణ రాష్ట్రం.